హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఇవాళ మా ఇంటికి కొత్తగా గెస్ట్ వచ్చారండి. అదేనండి టేబుల్ టాప్ గ్రైండర్. చాలా రోజుల నుంచి తీసుకోవాలనుకుంటున్నాను. సో ఫైనల్గా ఇవాళ కుదిరింది. వారంటీ అయితే ఇచ్చారు ఫ్రెండ్స్. 5 ఇయర్స్ మోటార్ వారంటీ ఇచ్చారు. కార్డ్ కూడా ఇచ్చేశారు. మేమైతే దీన్ని ఆన్లైన్లో తీసుకోలేదు, బయట షాప్స్కి వెళ్ళి తీసుకున్నాము. సో దాన్ని ఎలా ఓపెన్ చేసి క్లీన్ చేయాలో మీకు చూపిస్తున్నాను చూడండి ఫ్రెండ్స్. నేనైతే కొత్తగా ఏదైనా తీసుకుంటే దానికి కొంచెం పసుపు రాసి బొట్టు పెడతాను. సో ఫ్రెండ్స్, ఈ మోడల్ కనుక మీరు ఎవరైనా తీసుకున్నట్లయితే దాని సర్వీస్ ఎలా ఉందో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఎవరికైనా యూజ్ అవుతుంది. ఓకేనా ఫ్రెండ్స్? మీకు కనుక ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.